น้อง เดี๋ยวข่อยจะลองกินเอี่ยนเด้อ นี่ก็คือเอี่ยน บ่เคยกินเอี่ยนนะนี่ กินแต่เอี่ยนฝรั่ง กินจั่งใด๋ขึ้นดังยามนั้น สวัสดีพี่น้อง กำลังจะมาหาอะไรกินเนี่ย อยากจะมากินปลาดิบเด้อพี่น้องเด้อ เดี๋ยวเราไปดูกัน รู้สึกว่าจะกินตัวนี้ดีกว่า ปลาดิบ ท่าทางน่าจะอร่อย น่าจะแซ่บ โอเค ตามนางงามไป let's go กินตรงไหน นั่งตรงไหนดีอะ Sit, you sit here. นั่งตรงนี้ดีกว่าพี่น้องจ๋า ไม่ได้จ้ะ What are we going to eat today? Sushi. Sushi. We are going to eat sushi, Japanese food. ปลาดิบเนาะ raw fish เนาะ นี่พี่น้อง นี่ก็คือบรรยากาศของร้านเด้อ เดี๋ยวจะสั่งอาหารกันจ้ะ พี่น้อง เรามาเบิ่งเมนูกันเด้อจ้ะ กินให้สมใจอยากเลย นี่มีปลาเป็นแบบกระเช้าด้วยพี่น้อง จะสั่งแบบนี้เลยจ้ะ กินให้อร่อย หายอยากหายนัวไปเลยพี่น้องจ๋า เมื่อวาน วันนี้จะจัดเต็มๆ ซะหน่อย สักหนึ่งวันนะพี่น้อง เดี๋ยวอย่าว่ากันเด้อจ้ะ อุ้ย มีหอยแมงภู่ด้วยอ่ะพี่น้อง เยอะมากเลย แต่ราคาแอบแพงนะคะ ที่มันเป็นถ้วยแบบเนี้ย เป็นเซตแบบเนี้ย 004 350 บาทได้นี่แหละ เป็นเซต 350 บาท อยากจะเอาเป็นแบบปลาดิบแบบเนี้ย 670 บาท สั่งเป็นแบบปลาดิบดีกว่าพี่น้องจ๋า Thank you ค่ะ Iced tea. มาแล้วพี่น้อง สำหรับอันนี้ก็จะเป็นปลาดิบเด้อพี่น้องเด้อ แล้วก็มีเอี่ยนนะพี่น้องเนาะ เอี่ยนก็คือปลาไหลเนาะ หรือว่าอีล แล้วก็แซลมอน แล้วก็ปูอัด แล้วก็จะมีหอยนางรมเด้อพี่น้อง ออยสเตอร์เด้อ แล้วก็จะมีสาหร่าย แล้วก็จะมีปลาอินทรี แล้วก็จะมีปลาหมึก ปลาหมึกยักษ์นะพี่น้องเนาะ นี่สังเกตดูอะไรนะ นี่เขาจะเป็นก้อนน้ำแข็งข้างบนพี่น้อง เปรี้ยวมากเลย โอ้ จะกินยังไงเนี่ย พระเจ้าช่วยกล้วยทอดพี่น้องจ๋า Ze brengen het eten hier, hè. Ze brengen het eten. น้องข่อยย่านข่อยบ่อิ่ม ข่อยก็เลยสั่งข้าวผัดกระเทียมมาพี่น้อง นี่แหละเด้อพี่น้อง บอกว่าเวลาสั่งอาหารอย่าสั่งตอนที่หิวพี่น้อง เห็นอีหยังก็อยากกินไปหมดพี่น้อง เต็มโต๊ะเลยทีเดียวจ้ะพี่น้องจ๋า เดี๋ยวเราไปกินกันเนาะ Thank you ขอบคุณจ้า Ik zeg het u, ik kan er niet op met die video daar. พี่น้อง และนี่ก็คือมาแล้วนะพี่น้องเนาะ ก็เป็นกล่องรวมที่จะเป็นปลาดิบ แล้วก็อะไรนะ ข้าวปั้นนะพี่น้องเนาะ แล้วก็จะมีไข่หวาน เนื้อหวาน แล้วก็สาหร่ายทะเลนะพี่น้องเนาะ แล้วก็ยังรวมไปถึงเทมปุระกุ้ง แล้วก็ผักต่างๆนะพี่น้องเนาะ ก็เรียกได้ว่าเป็นอาหารเหมือนกับอาหารกล่องของชาวญี่ปุ่นนะพี่น้องเนาะ แต่ว่ารสชาติจะล้ำแค่ไหน เดี๋ยวข่อยจะมาชิมให้เบิ่งนะพี่น้องว่าแซ่บอีหลีบ่พี่น้องจ๋า โอเคพี่น้อง ข่อยก็ได้เป็นซาชิมิมาเด้อ เป็นปลาดิบทั้งหมดเลย ก็มาลองกินกันพี่น้อง อยากกินมากเลย แบบว่าเป็นแซลมอน เป็นปลาอินทรีหรือเปล่า แล้วก็จะมีปลาไหล มีปลาอะไรด้วยพี่น้อง เดี๋ยวเรามากินกันเด้อจ้ะเด้อ แซ่บๆเด้อจ้ะเด้อ มาสิลองตักให้เบิ่ง อันนี้ก็จะมีซอสนะพี่น้องเนาะ วางไว้ตรงนี้ ก็จะมีอะไรนะ But can you make a picture also of everything together? เดี๋ยวนะพี่น้อง โอเค กินได้เลย แล้วก็จะมี you have to put the wasabi here พี่น้อง นี่วาซาบิเด้อ นี่เขียวๆนี่ วาซาบิ put วาซาบิ วาซาบิเฮีย ทีมงานต้องวาซาบิ Not too much นะ More วาซาบิ แล้วก็ใส่ซอยซอสลงไปพี่น้อง ค่อยกิน ค่อยๆ ใส่ซอยซอส ใส่ซอยซอส อ่ะ กินได้พี่น้องจ๋า Taste สิ Taste the raw fish สิ ลองให้นางงามกินปลานี่พี่น้อง ให้นางงามกินปลาดิบพี่น้อง นี่ก็คือปลาดิบ Taste ค่ะ Put in wasabi. จิ้มกับวาซาบิพี่น้อง แซ่บบ่คะ สวีทไหม Very nice. เนื้อมันจะออกหวานๆ วาซาบิของที่นี่พี่น้อง เพราะว่าเขาจะใส่อะไรนะ เขาจะใส่อะไรนี่แหละ พิมเสนหรืออะไรสักอย่างนี่แหละพี่น้อง มันจะทำให้ซอสหวานๆ แล้วก็จะมีซูชิด้วยพี่น้อง ก็จัดกันไปเนาะจ๊ะเนาะ ทานให้อร่อยเด้อ แล้วขอจะกินเลยเด้อ Not like the in so much, huh? อันนี้เป็นถั่วฟูอ่ะ อันนี้เป็นแซลมอนพี่น้อง แซลมอน แล้วขอสิลองกินแซลมอนมึงเด้อ สิแซ่บบ่ เนื้อปลาแซลมอนพี่น้องจ๋า พี่น้อง เนื้อปลาแซลมอน จิ้มจิ้ม ก็จะกินให้เบิ่ง มันจะแซ่บบ่พี่น้อง พี่น้อง แซ่บหลาย มาเด้อพี่น้อง อันนี้เป็นปลาดิบ ปลาดิบ ปลาแซลมอน เนื้อนุ่มมากเลยพี่น้อง อร่อยมากเลย วาซาบิเผ็ดๆ มีความสุขในการกินหลายเลยจ้ะ น้องเดี๋ยวจะกินปลาดิบน้องเด้อ เนี่ยปลาดิบพี่น้องจ๋า วาซาบิเผ็ด เผ็ด พี่น้อง เดี๋ยวขอจะลองกินเอี่ยนเด้อ นี่ก็คือเอี่ยน บ่เคยกินเอี่ยนนะนี่ กินแต่เอี่ยนฝรั่ง อร่อยดีนะ ไม่ได้แย่อย่างที่คิด เดี๋ยวให้นางงามกินเอี่ยน บีม taste อิวสิ Which one? นี่ Did already. ให้นางงามกินเอี่ยนพี่น้องจ๋า จิ้มวาซาบิจังหน่อย มันเผ็ดๆ อ่ะ taste แซ่บบ่ แซ่บนางว่ายังเหลือหลายพี่น้อง จัดการต่อเด้อ อันนี้แบบออคโตปัสเนี่ย ปลาหมึกยักษ์พี่น้อง Taste this, taste octopus, taste, taste, taste. ปลาหมึกยักษ์พี่น้อง จิ้มวาซาบิลงไป แล้วก็กิน แซ่บบ่ Stinky fish อ่ะ ปลาเหม็นน่ะนะ ปลาหมึกพี่น้อง ปลาหมึกอยู่เด้อ หูอื้อเลย วาซาบิ yeah, be careful. I need some more sauce. เด้อ พี่น้อง จิ้มแจ่วมาด้วยจ้ะ โอ้ ได้เรื่องเลย ปลาหมึกเนี่ยแซ่บๆ ข้าวก็อร่อยด้วย ไปลองกินปลานะพี่น้อง ปลาแบบวาซาบิ แซ่บ พี่น้อง เนื้อปลา นางงามสิเอากุ้ง เอาปู ปูอัด แซ่บปะ ปูอัดหวานเนาะ ไม่ได้สวีทนะ เนี่ยวิม ปลาอินทรีนี่อร่อยมากเลย มันมันๆ พี่น้อง ลองเทสสิ เนี่ยพี่น้อง ปลาอินทรีนี่อร่อยมากเลยพี่น้อง ให้นางงามลองกินหน่อย จิ้มวาซาบิ ก็กินพี่น้อง Taste very a little bit fat but it's very nice. มันๆ แต่ว่ามันแซ่บแซ่บพี่น้องจ้า ไม่ได้จ้ะ ปลาหมึกยักษ์ โอ้โห กินกับวาซาบิแซ่บหลาย กินจั่งใดขึ้นดังยามนั้น ร้านมันเงียบๆ นั่งข้างนอก บรรยากาศแซ่บๆ บ้านนอกเขากุ้ง ปูอัดน้อง ปูอัดเป็นชิ้นๆ ปูอัดเขามันสด มันแซ่บอยู่หรอก เผ็ด พี่น้อง มึงเอาเต้าหู้ไหม เต้าหู้อ่ะ Oh my God. It's very nice. Wasabi. This is tofu. Egg, not tofu. This is tofu. ไข่หวานมันพี่น้อง แซ่บๆ โอ้ย ก็จะกินอะไรนะ เนี่ย พี่น้อง เห็นไหม แล้วก็จะจิ้มวาซาบิ ยกเข้าปากแล้วพี่น้องจ๋า กินอะไรต้องกินน้ำตาม หวานเผ็ดหลาย แล้วก็มีซุปด้วยนะพี่น้อง เดี๋ยวจะถ่ายรูปให้ดูซุปนะ นี่คือถ้วยซุปเขา พี่น้อง นี่ก็คือถ้วยซุปเด้อ เปิดขึ้นมามันจะเป็นน้ำใสๆ แบบเนี้ยพี่น้อง เห็นไหม นี่ อร่อย แต่มันไม่มีช้อนน่ะ Where's your spoon น่ะ เขาบ่ให้ใส่ช้อนพี่น้อง ก็ใส่ปากก็เลย Drink. เนาะ เพิ่นบ่ให้ใส่อันนั้นเด้อ เพิ่นให้ยกเอาเลย ข้างในก็จะเป็นอะไรนะ ข้างในก็จะเป็นอันเนี้ยเห็นไหม ก็เป็นเต้าหู้ แล้วก็สาหร่ายทะเล แล้วก็เห็ดเข็มทองนะพี่น้อง เนี่ย กินนะ ไรซ์แซ่บบ่ ฟรายไรซ์ ฟรายไรซ์ก็คือข้าวผัด ฟรายไรซ์วิดแซลมอน อู้ ใส่แซลมอนนำ กินอยู่สิหมดแล้วนางงามก็ได้ โอ้ เทส อันนี้อะไรอ่ะ ติ่มซำ ไม่ใช่ เออ เทมปุระ เทมปุระพี่น้อง เทมปุระ เทสสิ แซ่บบ่คะ แซ่บหมด พี่น้องดูสิ มีอะไรนะ มีลูกชิ้น ลูกชิ้นญี่ปุ่นเด้อพี่น้องเด้อ จะเป็นยังไงก็ไม่รู้ เดี๋ยวเรามาลองชิมลูกชิ้นญี่ปุ่นกัน เขาเขียนเป็นตัวหนังสือด้วยนะ แปลว่าอะไร ใครอ่านออกเนี่ย เห็นปะ เขาเขียนเป็นตัวหนังสือว่าอาจจะว่าสวัสดีครับอะไรก็ได้เนาะ แซ่บๆก็ได้เนาะ เนาะ กินกัน นุ่มนะพี่น้อง แซ่บๆจ้ะ นางงามจะกินปลาแซลมอน จิ้มวาซาบิลงไปเผ็ดๆ เผ็ดบ่ เผ็ดไหม ไม่เผ็ด อ่ะ แซ่บบ่ แซ่บหลายเนาะ กิน จัดอีก ข้าวผัดก็กินไม่หมดหรอกพี่น้อง สั่งมาหลาย ลองชิมซุปสิ ซุปเนี่ย เวม ซุปอ่ะ you taste soup before ลองกินซุปมาก่อนไหม นี่ เนี่ย จุด กินล้างคอพี่น้อง ซุปแซ่บอยู่ จะมี Not so strong, eh? Very light ซุป ซุปแบบว่าไม่ค่อยเข้มข้นนะพี่น้อง เป็นซุปแบบกินแบบกลั้วปากกลั้วคอแซ่บๆเนาะ นุ่มนวลดี So simple to make, eh? นางว่าข้าวกระเทียมแซ่บๆพี่น้อง ข้าวผัดกระเทียม ข้าวผัดกระเทียมแซ่บๆ แซลมอนพี่น้องไม่ได้ Yeah. Eat rice. ไข่ปู Let's go. สวีท แล้วก็กิมเบิร์ก อะไรยังไม่ได้ลองเนี่ย มีเนื้อมีอะไรด้วย แล้วมีอะไรนะ เขาทำใส่นั่นมันน่ารักทีเดียว สาหร่ายทะเลพี่น้องจ๋าดูสิ เห็นไหม กินเลยเด้อ อันนี้เหมือนใบอันนั้นเลยอะ ใบตำแยนะพี่น้อง ใส่วาซาบิอีกแซ่บมาก โอ้ 11 นาทีแล้ว เดี๋ยวให้ข่อยกินให้หมดเด้อพี่น้องเด้อ ถ้ามักพาไปกินแบบนี้ก็อย่าลืมกดไลค์กดติดตามเป็นกำลังใจด้วยจ้ะเด้อ แล้วก็เจอกันคลิปหน้า ฝากช่องอีสานวิชาวาไรตี้ช่องที่ 2 ไว้ด้วยพี่น้อง ตอนนี้ก็ขอไปกินให้มันหมดก่อน เหลืออีกเยอะเลย เจอกันคลิปหน้าเด้อพี่น้อง เจอกันคลิปหน้าเด้อพี่น้อง บ๊ายบาย สวัสดีจ้า บ๊ายบาย